3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-0-152-391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีรปัญโญ 080-173-2709 065-020-9009 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการสะป๊ะสาระล้านนา ดำเนินรายการโดยพ่อหนานไกรสร ขอกราบนอบน้อมไหว้สาพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงญาติธรรมแฟนรายการนักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคน ด้วยความเคารพ ครับ ผมยินดีต้อนฮับเข้าสู่รายการสะป๊ะเรื่องเมืองล้านนา วันนี้ป้อจ๋ารย์ ป้ออาจ๋ารย์ป้อหนานก็ได้มาปะกับป้อแม่ปี้น้อง ท่านผู้ฟัง แถมวันนึ่ง ทุกวันอาทิตย์ตั้งแต่เวลา 10 โมงเถิง 11 โมงเนาะ ก็มาฟังรายการสะป๊ะเรื่องเมืองล้านนา ของป้ออาจ๋ารย์ป้อหนานไกรสร มาฟัง มาฟัง ม่วนๆ เรื่องกิ๋นตานงานบุญ เรื่องก๋านก๊าก๋านขาย เรื่องผญาภูมิปัญญา เรื่องขึด เรื่องจา เรื่องกระท่องกระถา ฮีตกองของบ่าเก่า ปื๊นบ้านล้านนาของเฮา ตลอดจ๋นเถิงมื้อจั๋นทร์วันดี ฟ้าตี๋แสง เซต 2 เซต 4 เซต 6 เซต 5 นะ วันจายาดิฏฐี ปุณณาดิฏฐี วันอมฤตโจค วันจายาโจค วันฟ้าตี๋แสง วันตังหลาย วันม้วยตังหลายนี่ ก็มาโทรมาถามป้อจ๋ารย์ป้อหนานไกรสรได้ หน้าปฏิทินล้านนาเน่อ นะครับ จะซื้อรถซื้อรา เป๊กตุ๊บวชพระขึ้นบ้านใหม่ ตั้งเสาเอก ตั้งศาลพระภูมิ ฮ้องขวัญแต่งงานนี่ เอาปรึกษาหารือได้ลอตี้ป้อจ๋ารย์ป้อหนานไกรสร ยินดีต้อนฮับทุกท่านทุกคน ป้อแม่ปี้น้อง ท่านผู้ฟัง ญาติธรรม ปื๊นบ้านล้านนาของเฮา ใจ๊บริก๋านของป้อจ๋ารย์ป้อหนานไกรสร มาหลายปี๋แล้ว ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องท่านผู้ฟัง ตี้เป๋นแฟนรายก๋าน เกยขึ้นสู่โรงหา บ้านป้อจ๋ารย์ป้อหนานไกรสร มารดน้ำขมิ้นส้มป่อย มาสะเดาะเคราะห์ มาปู๋จาเตียนกา มาแอ่วมาแหวงหาป้อหนานนะครับ เป๋นสิ่งดีๆ เลย บ้านป้อจ๋ารย์ป้อหนานไกรสร ตี้ข้างป่าจ๊าหายา การเกษตรเทศบาล ล็อกคูหาตี้ 15 นะ มีธงชาติติดหน้าบ้านหน้าร้าน ใก้ๆ กับมูลนิธิ อปพร หรือว่าไฟฟ้าย่อย ข้างป่าจ๊าหายาตี้เปิ้นฮ้องการเกษตรเทศบาล ป้อแม่ปี้น้องต้านฟัง การเกษตรเทศบาลนี่เปิ้นขายลูกหมาลูกแมว ขายอาหารหมาอาหารแมว กรงสัตว์หยังตังหลายนี่ โอ้ มีคนมาซื้อ ป้อแม่ปี้น้องต้านฟัง อาหารหมาเนี่ย โอ้ มันซื้อกั๋นแต๊นะ บ่าเดี่ยวคนบ่าเดี่ยวมันฮักหมาฮักแมวเนาะ ซื้ออาหารหมาอาหารแมวเนี่ย ถุงนึ่งเป๋นปันก็มีเน่อ ถุงใหญ่ๆ นี่นะ มันมีสะป๊ะสะเปิน ป้อแม่ปี้น้องต้านฟัง อาหารหมาอาหารแมวเนี่ย แมวเนี่ย โอ้ กิ๋นอาหาร กิ๋นอะหยัง หลายอย่าง หมาก็เหมือนกั๋น ต้องกิ๋นอาหารหมา มีอะหยังเนาะ ขนมหมาตวยนะ แมวก็เหมือนกั๋น เปิ้นจะมีอะหยัง ทรายแมวอะ ทรายแมวนี่ต้องใจ๊ทราย เวลาแมวจะถ่ายจะอะหยังนี่นะ เปิ้นเอาทรายไปไว้ในบ้าน มันจะไปถ่ายไปอึในทราย มันก็บ่ถ่ายเรี่ยราดไปเลยเนาะ นี่แหละคนฮักหมาฮักแมว ป้อแม่ปี้น้อง โอ้ เขามาซื้อกั๋นนะ บางร้านนี่ได้วันนึ่งเป๋นแสนแสนป๋ายปู้นนะ เปิ้นขายอาหารหมา อาหารแมวนี่นะ ก็ปื้นบ้านล้านนาของเฮา บางท่านบางคนเปิ้นก็ซื้อไปขายเนาะ บางท่านบางคนก็ซื้อไปนะ มีหมา มีแมวนัก ป้อหนานเกยถามเขานะ แมวตี้บ้านนี่ก็ โอ้ มี 10 ป๋ายอยู่ แมวก็มี แมวจรจัดนี่มันนักนะ มันก็มาเนาะ ตี้ร้านป้อหนานนี่ก็มาบ่อย หมา แมวมาหาหมามาสู่นี่ อยู่ๆ มันก็มาเข้าร้านเข้าบ้านมา ป้อแม่ปี้น้องท่านฟัง แมวน่ะ เฮาก็พอๆ นะ เพราะว่าเฮาก็เอาหยังมีหยังก็หื้อกิ๋นไปเหีย น่ะ แมวมาหาหมามาสู่นี่นะ เปิ้นว่ามันดี นี่แหละ กาดเกษตรเทศบาลเน่อ บ้านป้อจ๋ารย์ป้อหนานไกรสอน ยินดีต้อนรับกู้ต้านกู้คน บ้านป้อหนานล่ะนะ คูหาตี้ 15 นี่ ก็หน้า อปปร หน้าศาลเจ้าไต้ฮงกงนี่ ก็มาแอ่วมาแหว่งกั๋นเน่อ บ้านป้อหนานมีไม้มงคล แต่ป้อแม่ปี้น้องท่านฟัง มีไม้ราศีปี๋เกิด ราศีประจ๋ำปี๋เกิด อย่างคนเกิดวันติ๊ด บ่ใจ้ เกิดปี๋ม้า ปี๋มะเมีย ปี๋ม้า ปี๋แปะนี่นะ ปี๋ไก่ ปี๋วอกเนี่ย อย่างปี๋วอกนี่เปิ้นหื้อปลูกต้นขนุนวะเหรอ ถ้าบ้านเฮามีต้นขนุนนะมันเป๋นหยังละ เอาธูปไปปักอะว่า นี่ไม้ปี๋เกิดนี่นะ คนเกิดปี๋แปะเนี่ยต้องมีต้นอะไรอะ ต้นไม้ไผ่อะ ไม้ไผ่ป่านี่ เปิ้นเอามาปลูกบ้าน เป๋น มันไม้ประจ๋ำปี๋เกิด มิ่งขวัญปี๋เกิดจะอยู่ไม้ต่างๆ เนาะ อย่างปี๋วอกนี่ไม้มะหนุน ปี๋แปะนี่เป๋นไม้ไผ่ป่านะ เป๋นไม้ไผ่ ไผ่กุดอิน ไผ่หยังก็ได้ เปิ้นเอาปลูก เปิ้นใส่กระถางไว้ ถ้าในบ้านเฮามีแล้วก็สบายเลย เฮาก็เอาธูปไปปักเหีย ว่าอันนี้ไม้ประจ๋ำปี๋เกิด ไม้มิ่งขวัญปี๋เกิดเน่อนี่นะ 12 ปี๋เนี่ย ใจ้เป่ายีเมาสีใส่สง่าเม็ดสัน เล่าเสร็จไกนี่นะ 12 เดือน 12 ปี๋เนี่ย ปี๋นักษัตริย์เนี่ย ทุกปี๋เนี่ย มันจะมีมิ่งขวัญปี๋เกิด ไม้มิ่งขวัญประจ๋ำปี๋เกิด บ้านป้อหนานไกรสอน ร้านป้อหนานไกรสอน มีหื้อขาย หื้อปู๋จา มาเอาได้เป๋นกระถางน้อยๆ เนาะ มิ่งขวัญปี๋เกิด ขวัญเฮาจะอยู่ตี้ไม้นั้นนะ อย่างป้อหนานเนี่ยเกิดปี๋แปะอี้เนาะ ก็อันขวัญก็มาอยู่ไม้ไผ่ ไม้ไผ่น้ำเต้ากับไผ่ป่ากับไผ่ฮวกกั๋นเนี่ย เฮาเอามาไว้เยอะหรอก เฮาก็มิ่งขวัญปี๋เกิด ขวัญเฮาจะอยู่ไม้นี้ นี่แหละ ดีแต๊ๆ เลย ใผใค่ได้ก็มาเอาเน่อ บ้านป้อจ๋ารย์ ป้อหนานไกรสอนนี่ ไม้มิ่งขวัญปี๋เกิดนะ ขวัญเฮาจะอยู่ไม้นั้นๆ เลย แต่ละปี๋ แต่ละปี๋ก็จะบ่เหมือนกั๋น คล้ายๆ กั๋น ก็มีหลายปี๋อยู่ คล้ายกั๋นนะ ไม้คล้ายๆ กั๋น ใจ้เป่ายีเมาสีใส่สง่าเม็ดสัน เล่าเสร็จเก๊าเนี่ย สวดหนูสโลวัว ขันเสือทอกกระต่ายนะ มันจะมีบางปี๋มันก็เหมือนคล้ายๆ กั๋น ก็มีไม้เหมือนกั๋น ไม้มิ่งขวัญปี๋เกิด ก็เริ่มเจิญเน่อ ป้อแม่ปี้น้องท่านฟัง มาบ้านป้อจ๋ารย์นี่ มาบ้านป้อจ๋ารย์ป้อหนานนี่ ไม้มิ่งขวัญปี๋เกิด มี ป้อหนานเพาะไว้ขาย แถมอันนึ่งไม้ โอ้ มันมีหลายไม้เน่อ หลายดอกหลายไม้ ป้อแม่ปี้น้องท่านฟัง ไม้ซุมเห็ดเทศ บ้านเฮา คนไทยเปิ้นฮ้องซุมเห็ดเทศ คนเมืองเฮาฮ้องผัก อะหยังวะ บ่ใจ้ผัก หญ้าลับมืน เนี่ย หญ้าลับมืนนี่ ดอกมันสีเหลืองๆ นะ ใค่ฮู้จักเข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กนะ พิมพ์ไปว่าซุมเห็ดเทศนี่นะ ไม้หญ้าลับมืนเนี่ย เปิ้นเอามาเผา เอาใบมาเผา เผาแล้วก็เอามาต้มกิ๋น มันเป๋นยาระบายเน่อ ป้อแม่ปี้น้องท่านฟัง เป๋นยาระบาย เวลาเฮาต้มกิ๋นเนี่ย ใบหญ้าลับมืนนี่นะ มันจะถ่ายทิ้งไปหมดอะ อะหยังตี้มันขำในต๊องในไส้เนี่ย มันจะถ่ายขว้างหมดอะ เป๋นยาระบายเน่อ ตึงต้น ตึงดอก ตึงฮากมัน ตึงหน่วยมัน เปิ้นเอามาต้มมาทำเป๋นยาระบายเน่อ ป้อแม่ปี้น้องท่านฟัง ซุมเห็ดเทศหรือว่าหญ้าลับมืนนะ ซุมเห็ดเทศนี่คนไทยเปิ้นว่า นะ บ้านเมืองเจียงใหม่เฮานี่เปิ้นว่าหญ้าลับมืนนะ แต่ละตี้ก็ฮ้องบ่เหมือนกั๋น ตางภาคใต้ก็ฮ้องไปอย่าง ตางไอ้อีสานก็ฮ้องไปอย่างนึ่งนะ แต่ตางกรุงเทพฯ คนไทยใต้กรุงเทพฯ นี่เปิ้นฮ้องชุมเห็ดเทศนะ นะครับ บ้านป้อหนานมีนะ มีเอาไปปลูกไว้บ้านเน่อ และแหมอันนึ่ง ดอกรักซ้อนนะ ดอกรักซ้อน ดอกรักซ้อน ตี้เฮาหันต๋ามถนนหนตางนี่มันเป๋นดอกรักเดี่ยวนะ มันมีจั๊นเดียว ดอกมันบ่ซ้อนกั๋น อันนี้เปิ้นฮ้องรักเดี่ยว มีเป๋นเลอะต๋ามข้างตาง ต๋ามตี้ไหนหลายตี้หลายตาง มันเป๋นรากเดี่ยว ถ้ามันออกดอกมานี่นะ มันเป๋นใบมัน ดอกมันเป๋นเดี่ยวๆ มันบ่มี มันบ่ซ้อนกั๋น เหมือนมะลิซ้อนนี่ละ แต่ดอกรากซ้อนนี่นะ ดอกมัน เวลาดอกออกมาดอกสีขาวเน่อ มันจะซ้อนกั๋น เหมือนมะลิซ้อนนั่นละ ดอกรากซ้อนนี่เปิ้นเอาอะหยัง มันเป๋นของดี ป้อแม่ปี้น้องต้านฟัง ครูบาอาจ๋ารย์ต้านเจ้าตังหลายนี่ เวลาเปิ้นจะสร้างพระปลุกเสกพระปั้นพระอย่างเนี้ย เปิ้นจะเอาดอกรากซ้อนเนี่ย ไปตากแห้งแล้วเอามาบดมาโม่ แล้วก็เอาไปปั้นพระปั้นหยัง ดอกรากซ้อนนี่ดีแต๊ๆ เลย ตี้กรุงเทพฯ นี่เปิ้นขายกิโลนึ่ง 15,000 นะ ดอกแห้งมันนี่นะ กิโล 15,000 เนาะ ขีดนึ่งเต้าใด ขีดนึ่ง 1,500 โอ้ แปงนะ กิโล 15,000 ดอกรากซ้อนแห้งนี่นะ คนกรุงเทพฯ เปิ้นซื้อไปทำมวลสารปั้นพระปั้นหยังตังหลายนี่ บ้านป้อหนานมี น่าไปใค่ได้มาเน่อ มาเน่อ ดอกรากซ้อน ตี้ต๋ามหนตาง หนตางนี่เปิ้นว่ารากเดี่ยว ดอกรากเดี่ยว ว่าเปิ้นเอาปลูกไปไว้กับบ้านกับจองเป๋นมวลสาร ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เจ้าหยังอยากได้ก็โทรมาหาป้อหนานนี่ ป้อหนานจะเอาหื้อนะ บ่แปง ถูกๆ นะ กึ๊ดก้าดิน กึ๊ดก้ากระถางเนี่ย ก็ปลูกไป เอาไปปลูกบ้านปลูกวัดตี้ไหนก็ได้ รากซ้อนนี่ดีแต๊ๆ เลยนะ มันเป๋นไม้หายาก ป้อแม่ปี้น้องต้านฟัง ไปเซาะเต๊อะ ต๋ามหนตาง หนตางนี่เป๋นรากเดี่ยวหมดอะ ใบมันบ่ ดอกมันบ่ซ้อน นะ นี่เป๋นเลอะ ต๋ามหนตาง หนตาง ต๋ามในแพะในป่า เป๋นเลอะ มันเป๋นรากเดี่ยว มันบ่ใจ้รากซ้อน นะ บ้านป้อหนานมี ไปใค่ได้มาเอาเน่อ ประกาศ ประกาศ ไม้มงคลหลายอย่าง ป้อแม่ปี้น้องต้านฟัง หญ้านับหมื่นเนาะ ดอกรากซ้อน อันต่อไปคือ เครือเขาหลง ป้อแม่ปี้น้องต้านฟัง เครือเขาหลงนี่ก่ำลังมาแรงเลย เครือเขาหลงเนี่ย บริษัทฮ้านก๊าบ้านหยังก็ดี เอาไปปลูกไว้นึ่งบ้านน่ะ แต่งซุ้มมันขึ้น ถ้าคนลอดนี่เขาจะหลงเขาเน่อ เครือเขาหลงนี่มีสองอย่าง มีตั๋วปู๊กับตั๋วแม่ ตั๋วปู๊เนี่ยมันเป๋นสีม่วง สีชมพูบานเย็นอย่างเนี้ย แล้วตั๋วแม่นี่สีขาว ดอกสีขาว บ้านป้อหนานมีเน่อ ใผมีเป๋นร้านก๊าเป๋นหยังอยากจะได้เอาไปปลูกร้านก๊านี่ คนลอดเข้ามานี่จะหลงเน่อ บ่ใจ้หลงกิเลสตัณหา ป้อแม่ปี้น้องต้านฟัง เปิ้นหลงบารมีเฮา หลงบุญเฮา เฮามีบุญมีบารมี เปิ้นหลงในบุญในบารมีของเฮา บ่ใจ้ว่าหลงกิเลสตัณหา บ่ใจ้ เครือเขาหลงเนี่ย โอ้ มาเอาเลย มาบ้านป้อหนานนี่เพาะไปหลายต้นอยู่ หลายต้านหลายคนก็มาเอาไป พระสงฆ์องค์ข้าเจ้าเปิ้นก็เอาไปไว้วัดไว้วา ไปปลูกตี้วัดตี้วา ถ้าเป๋นฮ้านก๊า เป๋นบ้านเป๋นอะหยังตังหลายนี่ ปลูกขึ้นซุ้มประตู๋บ้านนี่ คนใดลอดนี่หลงเข้ามาเลยเน่อ คนใดลอดเครือเขาหลงตี้เฮาปลูกเป๋นเครือเป๋นคุ้มนี่นะ คนใดก๋ายเข้ามาลอดเข้ามานี่หลงเฮาเลย มันมีสองตั๋ว ตั๋วปู๊กับตั๋วแม่นะ ตั๋วปู๊ดอกสีม่วงหรือบานเย็นเนี่ย ตั๋วแม่ดอกสีขาวงามงาม ป้อแม่ปี้น้องต้านฟัง แก้บ่ใจ้แปง ถูกๆ เลย เอาไป ตั๋วปู๊ตั๋วแม่ไปปลูกไว้ยังบ้านยังจอง นะ ถ้าบ้านเฮากรีดเฮาหยังเฮาก็บ่ต้องหื้อมันขึ้นสูงอะ ขึ้นสักเมตรนึ่ง แต่งซังหื้อมันขึ้นอยู่นะ ถ้าบ้านเฮากรีดเนาะ ถ้าบ้านเฮากว้างนะ เฮา โอ้ ปลูกไว้ประตู๋บ้านเลยเนาะ ป้อแม่ปี้น้องต้านฟัง คือมันขึ้นไปคุ้มประตู๋เนาะ เขาลอดไปลอดมา เขาหลงเฮาเลยนะ อันนี้เครือเขาหลง คนสมัยก่อนนี่เข้าป่านะ คนใดไปข้ามเครือเขาหลงนี่ปิ๊กมานี่บ่ได้หรอก หลง ไปตังใดก็เป๋น ไปตังใดก็ปิ๊กมาตี้เก่า ไปตังใดก็ปิ๊กมาตี้เก่าอะ เนี่ยเปิ้นฮ้องเครือเขาหลง เครือเขาหลงเนี่ย ป้อแม่ปี้น้องต้านฟัง ถ้ามีร้านก๊านี่นะ ขายกาฟงกาแฟ ขายก๋วยเตี๋ยว ขายอะหยังตังหลายนี่ เอาไปปลูกไว้ประตู๋บ้านน่ะ หื้อมันคุ้มนะ เขาลอดเข้ามานี่ โอ้ รับรองเลยเน่อ คนคนนั้นนี่จะมาเป๋นครั้งตี้สองตี้สาม มาเรื่อยๆ เขาจะหลง หลงในบารมีของเฮา เฮาก๊าเฮาขาย เขาก็จะมาจ้วยสนับสนุนเฮา กิ๋นของเฮา ใจ๊ของเฮานี่ บ่ว่าจะเป๋นร้านชำ ร้านของชำ ร้านก๋วยเตี๋ยว ร้านลาบ ร้านแก๋งอ่อม ร้านหยังตังหลาย ถ้ามันเป๋นส่วนตั๋ว ส่วนตั๋วนี่นะ เอาเครือเขาหลงไปปลูกตั๋วปู๊ตั๋วแม่ ป้อแม่ปี้น้องต้านฟัง ป้อหนานเพาะไปพอสมควรอยู่ แต่จะเอาเยอะๆ บ่ได้เน่อ เอาเป๋นร้อยๆ บ่ได้ ป้อหนานเพาะไปเยอะอยู่นะ ก็มาซื้อกั๋น ป้อแม่ปี้น้องต้านฟัง เครือเขาหลงนี่ดีแต๊ๆ เลย ถ้าบ้านเฮาแคบก็เอาปลูกในกระถาง หื้อมันเอาไม้ปัก หื้อมันขึ้นมาสักเม็ดก็พอ มันปันไปปันมา อันนี้เครือเขาหลง ป้อแม่ปี้น้องต้านฟัง มีตั๋วผู้ตั๋วแม่มี ตั๋วแม่นี่ใบมันจะสีขาวเนี่ยนะ ใบมันจะกลมๆ มันบ่ยาว ตังต๊องใบมันจะเป๋นสีทอง เป๋นปรอดสีทอง ถ้าตั๋วปู๊นี่ใบจะยาวๆ นะ ตังหลังใบนี่มันจะเป๋นปรอดสีเงินนะ สีเงินนะครับ อันนี้เครือเขาหลงตั๋วปู๊ตั๋วแม่นะ บ้านป้อหนานมีเน่อ น้อมเจิญพระสงฆ์องค์ข้าเจ้าวัดวาอารามตี้ไหนอยากได้มาบ้านป้อหนานนี้ เดี๋ยวจะบอกเบอร์โทรหื้อ เครือเขาหลงตั๋วปู๊ตั๋วแม่ เฮาไปซื้อในเน็ต เฮายังไปถาม แต่มันเขาก็ว่าบ่มี บ่มีเนาะ มิง เขาบอกนะ เฮาไปถามในเน็ต มีครับ แต่มันเป๋นอันแห้งแล้วเนี่ย เปิ้นเอาขายเป๋นมวลสาร โอ้ ก๋านบ้านป้อหนานนี่เป๋นต้นเป๋นกระถางเลย มาเลย นะ มาปู๋จมปู๋จา เปิ้นจะมาซื้อวันก๋านเน่อ ป้อแม่ปี้น้องต้านฟัง เครือเขาหลงนะ ซื้อวันอังคารมันจะแห้ง จะแฮง มันจะมีบุญญาบารมี มีฤทธิ์มีเดชนะ มาซื้อวันก๋าน แล้วก็เวลาจะหดน้ำเนี่ย เปิ้นว่า อิสวาสุ นะโมพุทธายะ เนี่ย เปิ้นจะหดน้ำ เรียกว่าคาถาตวยนะ เครือเขาหลงนะ เวลาจะรดน้ำเนี่ย ว่าคาถาตวย อิสวาสุ นะโมพุทธายะ เครือเขาหลง เครือเขาหลง บ้านป้อหนานมี นะ น้อมเจิญเน่อ ตั๋วปู๊ตั๋วแม่ สีขาว สีม่วง โอ้ เหมาะแต๊ๆ เลย งาม บ้านป้อหนาน ป้อหนานเพาะไปก็ปอสมควรอยู่ ก็น้อมเจิญเน่อ ใผใค่ได้ไปปลูกบ้านปลูกจองนะครับ เป๋นสิ่งดีๆ เวลาจะก้าแม่นใครมาน เปิ้นจะหลง เปิ้นจะฮัก เปิ้นจะอินดูเฮา เป๋นเมตตามหานิยมนะ โย เทวะมนุสสานัง ติโย ธัมมามุตตะโม มนต์คาถากล่าวไว้ว่า นะ สิริหา นะ ปิยะเมตตา นะ โมกรุณา นะ มหานิยม นะ พระพรหมสีหน้า นะ ผญาปัญญา นะ ปุญญาบารมี นะ มหาเศรษฐี นะ มั่งมี ขอบังเกิดเป๋นนะเมตตา ค้าง่ายขายดี มีกำไร ค้าง่ายขายคล่อง มีเงินมีทองเหลือกิ๋นเหลือใจ๊ นี่นะ โอมสาลิกาตั๋วปี้จงมาเป๋นทอง โอมสาลิกาตั๋วน้องจงมาเป๋นเงิน เงินไหลนองทองไหลมา พูดจ๋ากับใผ คือไพเราะเพราะพริ้ง หญิงเห็นหญิงฮัก ใจ๊เห็นใจ๊ฮัก มีจิตเมตตา นะ มหาเสน่ห์มหานิยมชมชอบ โอมนารายณ์กัญจีวะ โอมพญาครุฑพุทธานุเลย นะ ได้เงิน นะ ได้ทอง นะ ได้ทรัพย์ นะ เมตตา นะ ตังอาตัน พระสยามินโท วโร อิติ พุทธสังมิ อิติ อะระหัง สหัสสะกายัง วรัง พุทโธ นะโม พุทธายะ อิติ ปูจา จา มาราจา สัพพะสะเนหา อะระหัง สัมมาสัมพุทโธ มามะ ยาตา ยัมดี วันชัย มาราศี สวัสดี ละโพ นะโม พุทธายะ นี่ โอ้ มันเป๋นเมตตามหานิยม ใผใค่ได้ก็มาเน่อ มาเน่อ น้อมเจิญ หายากเลยเครือเขาหลงนะ ในจังหวัดเจียงใหม่เนี่ย ใผบ่าตั้งขายในกัด ในลีตี้ไหนใหญ่ๆ กว้างๆ สวนไอ้ตลาดขายต้นไม้อย่างกับคำเที่ยงเนี่ย บ่มี บ้านป้อหนานมี ตั๋วปู๊ตั๋วแม่ ใผจะใค่ได้ก็น้อมเจิญเน่อ บ่ใจ้แปง บ่ใจ้แปง บ่ใจ้แปงถูกๆ บ่ได้นะ ปู๋จมปู๋จาไปเต๊อะ ใผใค่ได้ก็โทรมาเน่อ เปียสมุดอากาศไว้ก่อน แต่จะบอกเบอร์โทร เครือเขาหลงเป๋นสิ่งดีๆ สิ่งสวยงามนะ คนสมัยก่อนนี่เข้าป่านี่หลงนะ หมายังหลงเลย ถ้าได้ข้ามเครือเขาหลงนี่นะ หมานี่หลงไปในป่านี่บ่ฮู้ปิ๊กมา บ่ฮู้จักเจ้า บ่ฮู้ตี้เจ้ามันอยู่เลย คนเปิ้นอะ บางท่านบางคนเปิ้นก็ฮ้องว่าเครือหมาหลง ถ้ามันอยู่ในแพะในป่านี่ไปข้ามนี่ โอ้ เผื่อจะปิ๊กบ้านได้ ปอมืดปอค่ำอะ สมัยก่อนนี่นะ มีคนเข้าในแพะในป่านี่ ไปข้ามเครือเขาหลง โอ้ ปิ๊กมาบ่ได้ ปิ๊กอย่างใดก็มาตังเก่า ปิ๊กไปตังมา ไปไปมาๆ ก็ปิ๊กมาตี้เก่า จ๋นปอเอ็ดปอหิวแล้ว บางท่านบางคนเปิ้นมีผญาภูมิปัญญาโลด เปิ้นจะนั่งสมาธิ นั่งสักพัก ทำจิตทำใจ๋หื้อมันนิ่งนะ แล้วก็นึกเถิงพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า องค์เทพเจ้า จุ๊ต๋นจุ๊องค์นี้นะ แล้วก็จะออกจากป่าได้ เครือเขาหลงนี่นะ มันหลงป่าหลงแพะเน่อ คนเมื่อก่อนนี่นะ ธุดงค์ พระธุดงค์สมัยก่อน เปิ้นเข้าไปธุดงค์ในป่า ก็ปิ๊กออกมาบ่ได้อะ ปิ๊กออกมาบ่ได้ เพราะว่าเปิ้นไปนั่งสมาธิ ไปตัดใส่เครือเขาหลงพอดี พระธุดงค์ก็ออกมาบ่ได้ ทีนี้เปิ้นก็นั่งสมาธิว่ามันเป๋นเพราะอะหยังนี่เนาะ พระธุดงค์ก็นั่งสมาธิ นั่งดูว่า เอ๊ะ มันปิ๊กออกป่า ออกจากป่านี่บ่ได้ เพราะอะหยังเนาะ ปิ๊กไปปิ๊กมาก็มาตี้เก่า ไปไปมามาก็ปิ๊กมาตี้เก่า มันหลงอยู่ในป่า เพราะว่าเปิ้นไปนั่งสมาธิในป่า เปิ้นไปปักกลดตัดเครือเขาหลงพอดี พระธุดงค์ก็นั่งสมาธิไปดูกำหนดจิตว่ามันเป๋นเพราะอะหยังเถิงออกป่าบ่ได้ ออกจากป่าบ่ได้ พอดีมันมีปู่ฤๅษีคนนึ่ง เปิ้นแสลงมา เตียวมาปะพระธุดงค์ พระธุดงค์ก็ถามว่า โยม เป๋นหยังอาตมาออกจากป่านี่บ่ได้ มันเพราะอะหยังเนาะ พ่อปู่ฤๅษีตี้แสลงตั๋วมา เปิ้นบอกว่า ต้านเจ้าไปนั่งใส่เครือเขาหลง นั่งสมาธิปักกลดลงเครือเขาหลง จึงปิ๊กออกจากป่าไปบ่ได้อี้นะ แล้วเปิ้นก็กำหนดจิตว่า เออ ขอสุมาอภัยเน่อ ขอบ่หื้อมันได้หลงอะหยังตังหลาย หื้อมันปิ๊กได้ตี้เก่าอี้เนาะ แล้วสักบึดมีคนมาเป๋นกลุ่มเลย อู้กั๋นมา โอ้ พระธุดงค์ก็หันว่า โอ้ คนมาเซาะเห็ดเซาะหน่อ เปิ้นก็ปิ๊กตวยอะ ไปออกจากป่าได้กำนั้นอะ อันนี้มันหลงแต๊ๆ นะ ป้อแม่ปี้น้องต้านฟัง เครือเขาหลงนี่นะ ถ้ามันมีในแพะในป่านี่นะ อู้ฟัง ถ้ามันอยู่ในแพะในป่าเนี่ย ถ้านกตั๋วใดมาบินมาใก้เครือเขาหลงนะ นกตั๋วนั้นจะบินไปไหนบ่ได้ จะบินวนอยู่ตี้เก่าหลงเลย เปิ้นว่าซากนกซากหยังนี่ตกลงมาเหียหั้นนะ เป๋นลูกกระดูกนกอะหยังเนี่ย เพราะว่ามันไปหลง มันไปบินใก้เครือเขาหลง เลยบินไปตางใดบ่ได้ วนอยู่ตี้เก่า เลยต๋ายกำตี้ อันนี้มีแต๊ๆ เลย ป้อแม่ปี้น้องต้านฟัง เครือเขาหลงเป๋นสิ่งดีเน่อ บรรดาป้อแม่ปี้น้องต้านฟัง ก็ฐานะเป๋นมวลสารหลายอย่างลูก เครือเขาหลงนะ ตั๋วปู๊ตั๋วแม่เนี่ย ตั๋วปู๊สีม่วง ตั๋วแม่สีขาวนะ ก็ฐานะเอาเครือมันมาตากแห้งอะ เอาเครือ เอาดอกมันมาตากแห้ง แล้วก็เอาทำเป๋นว่านน้ำมันเครือเขาหลง จะมีประกอบไปด้วยหลายอย่าง ว่าน ประกอบด้วยน้ำมันเมตตามหานิยม แล้วก็จะมีกาฝากไม้ยม กาฝากไม้คุด กาฝากไม้อะหยังเหรอ ไม้บะรุม กาฝากไม้คุณ อะหยังตังหลายนี่ เปิ้นเอาใส่ตวยเป๋นเมตตามหานิยมนะ คนรักคนหลง นี่นะ บ้านป้าหนาได้ทำไว้อยู่ แต่ว่าคนจะไปสั่งเยอะสั่งนักหนา ป้าๆ นี่บ่ได้เลย มีไว้แค่นิดๆ หน่อยๆ แน่ คนใดมีบุญ คนใดบารมีเถิงมาหาป้าหนาก็ได้โย แน่ เมตตามหานิยม ป้อแม่ปี้น้องต้านฟัง น้ำมันเครือเขาหลงเนี่ย บ้านป้าหนามีนะครับ เพาะไว้หลายต้นเน่อ ต้นเหมาะๆ งามๆ มาก เพาะไว้ปลูกมันตึงบ่ต๋ายละ เพราะว่ามันออกรากออกหยังละ มันมาเพาะไว้เมินละ เป๋นปี๋ละ อันน้อมเจิญเนี่ย ใผใค่ได้ไปปลูกบ้านก้า ปลูกบ้านปลูกจองนะ น้อมเจิญมาเอาบ้านป้าหนานี้ มีข้อแม้ว่าบ่ส่งตังไปรษณีย์เนาะ เพราะว่ามันจะต๋าย เพราะว่าไม้มันเป๋นกระถางเนาะ คือมาฮับเอาคนเดียวนะครับ ตี้บ้านป้อจ๋ารย์ป้าหนาไกรสอนนี้ จดเบอร์โทรหื้อหน่อย อ่ะ เดี๋ยวเปิ้นจะว่า โอ้ ป้าหนานี่นะ บ่บอกเบอร์โทรเต้า บ่าเดี่ยวกำปากกาบ่ เมื่อไหร่เจ้าอี้นะ จดแล้วเนี่ย 082 นะครับ 888 1756 นะครับ อันนี้เบอร์ป้อจ๋ารย์ป้าหนาไกรสอนนะครับ จะสั่งเครือเขาหลงก็น้อมเจิญเน่อ ยินดีต้อนรับทุกท่านทุกคนนะครับ มีบ่นัก เพาะไว้บ่นักนะครับ เพาะไว้บ่นัก บ่เถิง 100 ง่ายๆ อ้อ จะมาเอาไปขึ้นไปขายเนี่ยบ่ได้ เพราะว่าป้าหนาเพาะไว้บ่เถิง 100 ต้น ก็น้อมเจิญเน่อ ใผใค่ได้นะครับ น้อมเจิญ น้อมเจิญนะครับ ปลูกวัด ปลูกวา ปลูกร้านก๊า ปลูกบ้าน ปลูกช่อง อย่างได้หมดอะนะครับ เครือเขาหลง ลักซ้อนนี่ ลักต้นลักซ้อนก็มี ราคาเดียวกั๋น ป้อแม่ปี้น้องต้านฟัง เปิ้นฮ้องปู๋จา เปิ้นบ่ได้ขาย มาปู๋จมปู๋จา เอาไปปลูกไปใจ๊ หื้อมันเป๋นเมตตามหานิยม เวลาใผจะมาเอาต้นเครือเขาหลง หรือต้นอะหยังตังหลายเนี่ย ป้อหนาบ่ใจ้ว่าอยู่ๆ เอาใส่ถุงเสี้ยวๆ ขึ้นไป บ่ใจ้ เปิ้นจะมีวิธีมอบลอ เปิ้นจะขึ้นขัน บ่ใจ้ขึ้นขัน เปิ้นจะว่ากำขึ้นขันครูก่อน อะหัง วันทามิ พุทธกุณัง ธัมมกุณัง สังฆกุณัง สิปปะกุณัง อาจาริยกุณัง เม นาถัง สรณัง คัจฉามิ สัพพะอันตรายโย วินัสสตุ เม สาธุ สาธุ นี่นะ สาธุ สาธุ พิษณุ ครูบาอาจ๋ารย์ สถิตอยู่วิมานคำ หลังเอกเหนือฟ้าเมฆ ไปมวลรังสี ญาณยนต์ไวแว่น นั่งนิจจันทร์แก้วลงลาย มีคิงผายองอาจ ดูวิราชงามต๋า ม่านแผ่ไก๋กว้างและสร่างเปิงปาง เอาสนสารอ้อมปริมาณล้อมรุมราเจือน เจ้าลงมาผ่ายแผ่มาปาน แม่ตุ๊นิยนต์สะบัดนนถีบ่อน นางตะต้นนำเอาใจ๋ พิณเจ็ดสายรับดูอสูรปีราหูปีภูดังดีดเสียงปานิดว่านำเป๋นระบำ ตี้ต้องสะเลาต้องแจ๊วแจ้ว พร้อมปี่เจี้ยวแสงสวรรค์ ปี่ทาลมโลกังดังดีดเสียงปานิดบ่อนขัง เจิญเจ้าจอมผังยุ่นยิ่ง มาลิงน้ำอ้อไหลลิน เอามนต์อินติบเสกไปอ้ออาอาอีสีตาแจ่มแม่น อู้อู้แก่นภาษา เอโอพญาจำไว้ สะพะจังไรจงฟั่ง เหล็กแห่งนั้นปันนั้นจงจะมี จะยะสิทธิกัมมัง สะพะตาปังวินาศสันตุ สิทธิกิจจัง สิทธิกัมมัง สิทธิกาลิยะ ตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะสิทธิภวันตุ นี่ เวลาใผมาฮับของไอ้ตี้เป๋นมงคลอย่างเครือเขาหลวง ตั๋วปู้ตั๋วแม่เนี่ย ป้อหนานจะต้องยืดยอกำไหว้ครูหื้อไป แล้วก็เอาต้นไม้ไปปลูกตี้บ้านได้ อันนี้แหละมันจะเกิดฤทธี ตี้จะเกิดฤทธิ์เกิดเดชเกิดบารมีขึ้นกับท่าน อันนี้บ่เจื้อ เดี๋ยวลบหลู่เนอะ ป้อแม่ปี้น้องท่านฟัง หายาก ของหายาก เจ้าต้อง เครือเขาหลวงตั๋วปู้ตั๋วแม่นะ หายากมี แต่มันหายาก แต่ป้อหนานได้เอามาเพาะไว้ เอาจากแพะจากปลามา โอ้ย เมื่อหลายปี๋ตี้แล้วนี่ ป้อหนานนี่ว่า เอ้ย จะไปเซาะตี้ไหนมาเนาะ เฮาก็นั่งกำหนดจิตสมาธิ เออ อยากจะได้สิ่งนี้ อยากจะได้เครือเขาหลวงตั๋วปู้ตั๋วแม่ นั่งกำหนดจิตสมาธิ ก็นั่งไป นั่งไป นั่งไป นั่งสมาธิ โอ้ อยู่ๆ มีคนเอามาหื้อ ถามมาหื้อว่ะ โอ้เว้ย ถามมาหื้อว่า ป้อหนาน ข้าได้เครือเขาหลวงตั๋วปู้ตั๋วแม่ว่ะ โอ้ อันนี้แหละบารมีเถิง ป้อแม่ปี้น้องท่านฟัง อะหยังก็จ้าง ถ้าเฮาอยากได้ ถ้าบารมีเฮาเถิงนี่ได้ อย่างพระครูบาตี้เปิ้นมาบ้านป้อหนานเนี่ยนะ พระครูบาส่วนนึ่งเปิ้นมีบุญญาบารมีสูงส่งเนี่ย เมื่อก่อนเนี่ย พระครูบามาบ้านป้อหนานเนี่ย บ่าเดี่ยวเปิ้นก็ยังมาอยู่นะ เปิ้นมีบารมีสูงมากเลย ป้อหนานนะกึ๊ดใจ๋ กูกำหนดจิตว่าอยากจะได้ประคำแก่นใหญ่ๆ แก่นตี้มันมีฤทธิ์มีเดช ตี้มันอยากจะได้มาเมตตาภาวนา มาเจริญภาวนานะ ป้อหนานกำหนดจิตอะ โอ้ อยู่ๆ พระครูบาเปิ้นก็เอามาถวายหันครู พระครูบาเปิ้นถามว่า อะหยัง ป้อหนานจะเอาประคำเนาะ ป้อหนานก็ว่า เออ เอาแก่นใหญ่ๆ เนี่ย เอา 56 แก่นพอละ เปิ้นเอา 108 เฮาบ่เอา เอา 56 เนี่ย ถ้าเฮาเอา 108 เนี่ย มันจะยาวแผวหน้าแข้งปู้นนะ บ่เอา มันแก่นใหญ่โลด เอา 56 เต้าคุณพระพุทธเจ้านี่ คุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 นะ บ่เอา 108 บ่เอา เอาแค่ 56 เม็ด ประคำแก่นใหญ่ๆ นะ ประคำเนี่ย ราคา 30,000 ป้อแม่ปี้น้องท่านฟัง ประคำตี้ป้อหนานไหว้ตึงวันนะ ราคา 30,000 มี 56 แก่นเนี่ย ตกแก่น 536 บาท แก่นเดียวเนี่ย ลูกเดียวเนี่ย 536 บาท ต่อนึ่งลูก 56 แก่นก็ตก 30,000 พอดี นะ ราคา 30,000 นี่ อันนี้เปิ้นตั้งราคาไว้บ่ได้ ครูบา นะ ราคา 30,000 นะ แต่มันจะมาซื้อของป้อหนานเป๋นแสน ป้อหนานก็บ่ขาย ป้อหนานกำหนดจิตอะ พระครูบาเปิ้นเอามาถวายขันครูเลย นะ ได้ประคำมา โอ้ ป้อแม่ปี้น้องท่านฟัง บ่เจื้อจะไปลบหลู่เน่อ พระครูบานี่เปิ้นมีบุญญาบารมีมากๆ เลย ตี้เปิ้นมาบ้านป้อจ๋ารย์ป้อหนานก็สอน เปิ้นเป๋นศิษย์ครูบาบุญจุ่มนะครับ ครูบาบุญจุ่มตี้อยู่พม่าละ หรือว่าครูบาบุญ เมื่อสองครูบานะครับ ครูบาบุญจุ่มวัดวังมวยด้วย เนี่ย ครูบาต๋นเนี้ยเปิ้นมาบ้านป้อหนาน เปิ้นกำหนดจิตหื้อกับป้อหนานทุกสิ่งทุกอย่าง ก็ถามบทใดป้อหนานเปิ้นมาติดต่อมา มาจะมาติดต่อ มาสืบสาน เอาไปหมดอะ ยันเตียง ยันเตียงอะ คาถาบทใดเอาไปหมด ตั้งขันครูเอาไปโลด โอ้ ดีแต๊ๆ เลย มันน่าเจื้อ ป้อแม่ปี้น้องท่านฟัง ประคำตี้ครูบาเอามาถวายป้อหนานตี้ 56 แก่นเต้าคุณพระพุทธเจ้านี่นะ แปลกตี้สุดเลย แปลกมากๆ เลย เพราะว่าครูบานี่เปิ้นสองสามวันเปิ้นจะโทรมาหาป้อหนานเตื้องเนาะ เปิ้นฮู้ได้อย่างใดครูบาเจ้าต๋นเนี้ย เปิ้นฮู้ได้อย่างใด เปิ้นบอกว่า สองสามวันเนี่ยป้อหนานบ่ได้ใส่ประคำ เปิ้นฮู้เลย เปิ้นโทรมาถามเลย สองสามวันนี่บ่ได้ใส่ประคำกายว่ะ เฮาก็บ่ได้ใส่จริงๆ เพราะว่ามันละวุ่นละวาย คนมันเข้าออกขึ้นสู่ลงหามันนักเนาะ เฮาก็ทำมันอย่างมันก็ปะปางู บ่ บ่ตันเจียมมันหยังเขาก็มาละ เจ๊าแจ้งบ่เจ๊าเขาก็มา กู้เตื้อนี่เขามานี่เขาโทรบอกแล้ว เฮาก็ได้เจียมไปยัง ไปยังใส่ประคำไว้ถ้า ใส่หยังไว้ถ้า ตั้งขันน้ำส้มป่อย หยังตี้จะรดน้ำส้มป่อย เฮาเตรียมไว้ถ้าหมดแล้ว บางท่านบางคนเจ๊าบ่แจ้งบ่เจ๊ามาเลยอะ เฮาบ่ตันนี่หยังสักอย่างอะ ประคำก็ลืมใส่อะ ครูบาเปิ้นฮู้เลยว่าเฮาบ่ใส่ประคำนะ อันนี้บ่เจื้อบ่ได้ลบหลู่ บ่หื้อปี้น้องต้านฟัง เปิ้นฮู้ เปิ้นก๋ำหนดจิตฮู้ว่า โอ้ ป้อนาน 2-3 วันนี่บ่ได้ใส่ประคำเน่อ ประคำตี้มันมา เปิ้นเอามาถวายขันครูเนี่ย 56 แก่นเนี่ย 30,000 บาท อันนี้ราคาเปิ้นตั้งไว้บ่ได้ แต่นี่เป๋นแสน ป้อนานยังบ่ขายเตื้อ ประคำนี่คือประคำ ประคำฟ้าผ่า ต๋ายฟ้าผ่าแล้วต๋ายพายโตย บ่าขามต๋ายพายต้นใหญ่ใหญ่ ป้อแม่ปี้น้องต้านฟัง เป๋นหลายร้อยปี๋ละ ต้นใหญ่มากๆ บ่าขามต้นนี้ต๋ายพายแล้วก็ต๋ายฟ้าผ่าโตย เปิ้นเอามาทำประคำ นะ ป้อนานใส่ตึงวันนะ ใค่หันว่ามันเป๋นจะใด เข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กดู เฟซบุ๊กของป้อนานก็ได้เนาะ เข้าไปดูแล อย่างก็ไกรสรนาคานั่นน่ะ หรือว่าม้าเสพนางก็ได้ เข้าไปดูว่าแก่นประคำใหญ่ม่องใดนะ เออ ก็ดี ป้อแม่ปี้น้องต้านฟัง เป๋นสิ่งดีๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้ามีบารมีเถิงกั๋น เปิ้นเลยเอามาถวายขันครูนะ เฮาบ่ต้องได้ซื้อได้หาหยังละ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นเอามาถวายขันครู เพราะว่าครูบาเนี่ยเปิ้นมีบารมีสูง เวลาเปิ้นมีศิษย์ท่อมย้อมยกอย่างในฮั้วในวังเนี่ย เปิ้นถูกนิมนต์ไปนะ คือกรุงเทพฯ นี่นะ นะครับ อันนี้เป๋นสิ่งดีๆ เลย ป้อแม่ปี้น้องต้านฟัง พระครูบานี่เปิ้นก๋ำหนดจิตได้ เปิ้นเฮานี่หยังเปิ้นฮู้ มีบารมีเถิงกั๋น ป้อแม่ปี้น้องต้านฟัง เฮาก็เลย โอ้ เปิ้นก็มาเนาะ มาบ้านป้อจ๋ารย์ เฮาก็ว่า เออ ถ้ามาเปิ้นบอกก่อนนี่ เฮาก็จะได้เลี้ยงเพล บางทีเฮาก็เลี้ยงเพลตี้บ้านตี้ลานป้อนานเนี่ย เลี้ยงเจ้า เลี้ยงครูบา เลี้ยงต้านเจ้านะ มีเมี่ยง มีมูลี มีน้ำเย็น นั่งห้องแอร์อู้กั๋นม่วนๆ นะ อันนี้แหละครูบาต้านเจ้าเปิ้นมานะครับ เฮาก็ยินดีนะ ตี้บารมีเถิงกั๋นนะ ต๋ามหน้าบุญเนาะ ว่าต๋ามหน้าบุญแต๊ๆ เลย ป้อแม่ปี้น้องต้านฟัง สิ่งอันใดตี้มันดีๆ เฮาก็อู้ก็จ๋ากั๋นไปนะ กิ๋นตานงานบุญอันใด เฮาก็อู้กั๋นไปกับต้านครูบา พระครูบา เปิ้นจะเข้านิโรธกรรมแต่ละปี๋เนี่ย เวลาเถิงมาวันเกิดเปิ้นเนี่ย วันอายุวัฒนมงคลเนี่ย เปิ้นจะเข้านั่งนิโรธกรรม 7 วัน 7 คืน พระครูบาเนี่ย เฮาก็เอาของขลังของดีเนี่ยไปหื้อต้านครูบาเจ้า เวลาเปิ้นออกจากนิโรธกรรม เปิ้นก็แจกญาติโยมตังหลาย ครูบานี่เปิ้นแป๋งหลายอย่าง เปิ้นศิษย์ครูบามันจุ่มเนาะ แป๋งตะกรุดนี่นะ ยิงก็มันตึงบ่ออกเลย ฟันอย่างใดตึงบ่เข้า อันนี้บ่ใจ้โฆษณาเน่อ บ่เจื้อบ่ได้ลบหลู่ เปิ้นบ่ประกาศขายหรอก โอ้ จะขายอันนี้ บ่มี มีทหารชายแดนนี่เปิ้นมาถาม มีก่อต้าน ตะกรุดตี้อย่างเอาซื้อไปตี้ปู๋จาไปนั่นน่ะ ปืนยิงบ่ออกอย่างใด ฟันอย่างใดตึงบ่เข้าอะ 50,000 เปิ้นมาหื้อเลย มาหื้อเลย 50,000 บ่มีขาย เปิ้นบ่หื้อ นะ พระครูบาบ่หื้อ ถ้าเปิ้นบารมีเถิงกั๋นนี่เปิ้นหื้อ บ่ใจ้ว่า โอ้ อยู่ๆ แป๋งแล้วขาย ดอกละ 50,000 50,000 บ่ใจ้ เหมือนป้อหนานเนี่ย เหมือนป้อหนานนี่แหละ อยู่ๆ จะไปถามขายคนนั้นคนนี้บ่เอา ใผมีบารมีเถิงมาได้ ใผบ่มีบารมีบ่เถิง เข้าบ่เถิงเทพเถิงเจ้า เถิงพระ เถิงอะหยังตังหลาย เถิงในสิ่งดีๆ ของดีๆ ในบ้านเฮาเนี่ย ถ้าเข้าเถิงนี่มาเถิงนี่ได้ นะ ถ้าเข้าบ่เถิง จิตใจ๋บ่เถิง บารมีบ่เถิง ก็บ่ได้ นะ ป้อหนานบ่ใจ้ว่า โอ้ จะประกาศขายเน่อ อันนี้ อันนี้บ่ขาย บ่ปู๋จา ได้ก็ได้ไป บ่ได้ก็บ่ได้ไป นะ อันนี้บางท่านบางคนนี่แป๋งเปื้อขาย เปื้อปู๋จาอย่างเดียว ไม่ ของป้อหนานนี่ไม่ นะครับ ของดีมีนักมากๆ เลย มีลูกหินพิเศษ อันนี้เป๋นแสนเนี่ยบ่ขายเตื้อ แต่คนถูกบารมีกั๋นนี่หื้อ หื้อบ่ต๋าย หินพิเศษ ป้อแม่ปี้น้องต้านฟัง ขายเป๋นแสนบ่ขายนะ ถ้าคนบารมีถูกกั๋นนี่หื้อบ่ต๋ายเลย นะ นี่บ่เจื้อบ่ดีลบหลู่เนาะ มีแต๊ๆ เลย สิ่งศักดิ์สิทธิ์ของดีตังหลาย บ้านป้อจ๋ารย์ป้อหนานตี้เก็บสะสมไว้นี่ สิ่งมหัศจรรย์ตี้มันตกลงในงานนั้น บวงสรวงมงคลแถมตกมาจากหลังคาวิหารเนี่ย ป้อหนานเก็บไว้โลด เปิ้นบวงสรวงเนี่ยมันตกลงมาได้อย่างใด ป้อหนานไปยืนไปนั่งไปใก้พระวิหารตี้เปิ้นจะเสกสร้างยังโยก เปิ้นจะตานแตนอย่างเนี้ย มันตกลงมาพัวเลยอะ เป๋นกระเบื้องเก่าๆ ป้อแม่ปี้น้องต้านฟัง ต๋อนตี้ป้อหนานเอาสตวงไปวางนั่นน่ะ เปิ้นจะเอาวางไว้วิหารเนาะ ป้อหนานไปวางปุ๊บ แจ้งเป๋นแจ้งเป๋นแจ้งเนาะ ป้อหนาน เปิ้นทำแล้ว ป้อหนานไปวาง วางแจ้งวิหาร แจ้งเหนือ ตางวันตก แจ้งเหนือเนี่ย ป้อหนานเอาไปวาง กระเบื้องหล่นมาพัวเลย กระเบื้องมันอยู่วันดีคืนดีมันยังบ่ลงมา ต๋อนตี้ป้อหนานเอาสตวงไปวางเนี่ย ไปวางแจ้งวิหารตะวันตกแจ้งเหนือเนี่ย กระเบื้องตกลงมาพัว ป้อหนาน โอ้ ยกมือ 10 นิ้วไหว้สา โอ้ยเนาะ องค์เทพองค์เจ้าสิ่งศักดิ์สิทธิ์มันทำหื้อหัน หื้อเฮาหันโดยเนี่ยเนาะ เฮาก็ไหว้แล้วก็เก็บเอากระเบื้องเก่านั่นน่ะ มาไว้บ้านป้อหนานตั้งแต่เดียวดิ เป๋นแสนบ่ขายนะ แต่คนถูกบารมี ถูกบารมี ถูกใจ๋กั๋นนี่หื้อฟรีๆ สิ่งปาฏิหาริย์ สิ่งตี้ป้อหนานเก็บไว้เนี่ย เวลาตี้ป้อหนาน ในชีวิตของป้อหนานนี่นะ ต๋อนนั้นนี่ต้านพระครูอดุลศิลกิจเปิ้นเป๋นคนไปถอด ไปถอน ไปตานแตน ไปหยังพระวิหารในวัดนะ ป้อหนานเป๋นคน เป๋นปกทายกเนาะ เปิ้นทำแล้วป้อหนานก็ยกไปไว้ต๋ามแจ้งวิหารเนี่ย ตัดแจ้งตะวันตก แจ้งเหนือเนี่ยมันเป๋นกระเบื้องลงมา ป้อหนานเอาสตวงวางไปปุ๊บ กระเบื้องอยู่วันดีคืนดีมันยังบ่หล่นมา มันตกพัวลงมาเลย โอ้ ป้อหนานก็ดีใจ๋ เก็บไว้ตั้งฮอดบัดเดี่ยว ป้อแม่ปี้น้องต้านฟัง แต่บ่ได้หื้อใผเน่อ บ่หื้อใผ หื้อไว้นี่ ไว้เป๋นบารมี เพราะว่าเฮาฮู้หันกับหูกับต๋าเฮา นะ แต่พระครูบาต้านเจ้าตี้เปิ้นมาบ้านป้อหนาน ป้อหนานหื้อ คนมาซื้อแสนนี่ป้อหนานบ่ขายหรอก คนถูกบารมีกั๋นนี่หื้อเลย หื้อเลย อันนี้แหละ สิ่งดีๆ ตี้ป้อหนานมีในบ้านป้อหนาน ป้อจันทร์ ป้อหนานไกรสอน โอ้ มีหลายอัน หลายอย่างหลายอันนะ โอ้ มีเบ้อเร่อเบ้อเติม มีพระเครื่อง มีขุนแผนนางล้อม พระรอดละปูน พระอะหยัง พระนางกวัก มีพระอะหยัง พระกุมารทองนะ โอ้ นี่เปิ้นครูบาต้านเจ้าเปิ้นทำ ไม้ปาริกขิก ไม้ฮัก ไม้บะยม ปาริกขิก ไม้มะรุม โอ้ ทำเยอะเลย แกะไว้ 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 แล้วก็ลงคาถาอาคมตวย ปาริกขิกนี่เปิ้นเอาหยัง เปิ้นเอากาแม่งไขหมาน ป้อแม่ปี้น้องต้านฟัง เปิ้นจะลงคาถาของครูบาบุญจุ่มเลย เนี่ย ก๋านหะเนี่ยฮะ เขียนเป๋นภาษาปื๊นเมืองนะ แล้วก็เขียนว่า โอมดอกโลสัมภโวโหติ สัมภโวโหติ มรณติ นี่นะ เปิ้นจะเขียนเป๋นภาษากับเมือง ปื๊นเมืองนะ ภาษาเมือง แล้วนะมะพะทะอิตินะ เขียนแล้วเอาหื้อครูบาเนี่ย เสกซ่อมย้อมโยขึ้นขอบขึ้นขัน โอ้ คนเอาไปใจ๊ก็ดี ป้อแม่ปี้น้องต้านฟัง ดีมากๆ เลยนะ สิ่งอย่างตี้เฮาทำขึ้นมาด้วยจิตด้วยใจ๋นะ มันดีนะ ปาริกขิก ไม้บารัก ไม้ฮักนะ ไม้ฮักนี่บ่ใจ้ฮักธรรมดา มันเป๋นฮักตี้มันสวก ป้อแม่ปี้น้องต้านฟัง มีลูกศิษย์ลูกหามาหื้อ ไม้ฮักตี้มันสวก ตี้เฮาเข้าไปปื๊นมันนี่ มันหื่นเฮา มันเวลาเฮาหื้อ เฮาคัน เฮาปวด เฮาปองนี่นะ อันนั้นเปิ้นว่าไม้ฮักมันสวก มันอยู่ในแพะในป่าปู้น พอดีป้อกำนันบ้านตุ้งหัวจ๊างนี่ เปิ้นเป๋นลูกศิษย์ลูกหาป้อหนาน สวนเปิ้นกว้างนะ ในสวนเปิ้นมีต้นไม้ฮักต้นนึ่ง เปิ้นก็ปั้มมาในเขตสวนเปิ้นน่ะ เปิ้นก็เอาเลื่อยยนต์ไปตัด ตัดลงมาปุ้ม โอ้ บ่เถิงขี้ดินว่ะ ตกมันค้างกึ่งเงิงอยู่ข้างบน โอ้ ได้เยอะ เอาขันข้าวตอกดอกไม้ไปเจิญ ไปบอก ไปจุดธูป ดึงต้นไม้ฮักมันลง เจี้ยจะถึงลงดินน่ะ ไม้ฮักสวกเนี่ย เปิ้นเอามาหยัง มาแกะเป๋นพระ แกะเป๋นปาริกขิกนะ มันเป๋นฮักเมตตามหานิยมนะ บ้านป้อหนานมีนะ เข้าไปดูในเฟซในไลน์ได้ เปิ้นจะเอาแกะปาริกขิก แล้วเวลาเฮาจะก๊าจะขายเนี่ย มันแก่นอันน้อยๆ นะ ปาริกขิกเนาะ เปิ้นฮ้องสีบะลึงนะ แกะปาริกขิกแล้วเปิ้นเขียนคาถาดอกโลสัมภโวโหติ สัมภโวโหติ มรณตินะ นะมะพะทะอิติ หรือว่าก๋านหะเนี่ยฮะนะ เขียนเป๋นกำเมืองนะ แล้วก็เอาขึ้นขอบขึ้นขัน หื้อครูบาขึ้นขอบขึ้นขัน เรียบร้อย คนมาปู๋จาบ้านป้อหนานนี่นะ เปิ้นจะใด เปิ้นหื้อเอาใส่กระป๋องสตางค์ เวลาเฮาจะขายของชำขายหยัง เอาใส่กระป๋องสตางค์ กระเป๋าก็ได้ โดยมากจะเป๋นกระป๋อง กระป๋องตี้เปิ้นเก็บสตางค์ใส่ ขายได้ก็ใส่ ขายได้ใส่นะ เปิ้นเอาใส่ในกระป๋องสตางค์แล้วเปิ้นจะเขย่า เขย่าตึงวันนะ แจ้งบ่แจ้งเขย่า เขย่าปุ๊กๆ เงินมา เงินมา เงินมานี่นะ หรือว่าใส่ก่องข้าวตี้เอาใส่สตางค์ก็ได้ ตี้เปิ้น ร้านก๊าร้านเนี่ยมาขาย เปิ้นจะมีก่องข้าวเนาะ มีกระป๋องเงิน ทอนเงินอย่างเนี้ย เปิ้นจะได้สตางค์ เปิ้นจะขายได้ เปิ้นก็จะใส่ตรงนั้นนี่นะ เปิ้นจะใส่นั้นนะ เขย่าก็ลกลกลก เงินมา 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 นี่นะ อันนี้แหละ กา อะหยังก็ ไม้ฮักทำปลัดขิก พระศิวลึงค์นะ ศิวลึงค์นะ เอาป้อหนานแกะคนเดียว งามขนาดเลย ไม้ฮักตี้มันสวก ตี้มันดุนะ มันถึงจะขลัง อันนี้ได้มาจากครูลูกศิษย์ลูกหา ป้อกำนันตุ้งหัวจ๊างนะ เปิ้นเอามาหื้อนะ โอ้ มันเป๋นบุญเป๋นกุศลแต๊ๆ เลย อยู่ๆ เปิ้นก็เอามาหื้อเนาะ เป๋นลูกศิษย์ลูกหานะ เฮาอยากได้อันใดเปิ้นก็มาหื้อ เฮาก็แกะทำนะ หื้อกับพระครูบาต้านเจ้าตี้เปิ้นมาบ้านป้อหนานนี่ ใผมีบารมีเถิงป้อหนานหื้อนะ บารมีบ่เถิง โอ้ บ่เจื้อว่าหยังสักอย่าง บ่ต้องมา บ่ได้ ถ้ามีศรัทธาความเจื้อ เออ สิ่งนี้ดี ป้อหนานขอปู๋จาพ่องเต๊อะนะ ก็ดี เฮาบ่ปู๋จาบ่ดี เหมาะป้อหนาน ปี้ แม่ปี้น้องต้านฟัง เพราะหยังบ่ดี ก็มันยังเป๋นของป้อหนานอยู่แหละ มันต้านยังบ่ได้ปู๋จาด้วยปัจจัย ถ้าต้านเอาเงินใส่ขันครู เอาปู๋จาในป้อหนานนี่นะ นิดๆ หน่อยๆ ก็ได้นะ เฮาบ่ใจ้ว่าเรียกร้องเอา ถ้าต้านปู๋จาแล้วน่ะ เป๋นของต้านแล้ว เฮาก็จะบอก จะเสกคาถา จะส่งกำยู้หื้อ นะ ของดีตังหลายเนี่ย อย่างป้อหนานว่าตะเกียะ คนใดเอาปลัดขิก เอาน้ำมันว่าน มหามงคลอย่างไปเนี่ย เอาเตียนก็ดีอะ ป้อหนานจะว่าแล้วเหรอ ติโย เทวะมนุสสานัง ติโย ธัมมามุตตโม มนต์คาถาก็ไว้ว่า นะ สิริหา นะ ปิยะเมตตา นะ โม กรุณา นะ มหานิยม นะ พระพรหมสินา นะ พญาปัญญา นะ บุญญาบารมี นะ มหาเศรษฐี นะ มั่งมีศรีสุข ขอบังเกิดเป๋นนะ เมตตา ค้าง่ายขายดี มีกำไร ค้าง่ายขายคล่อง มีเงินมีทองเหลือกิ๋นเหลือใจ๊ อมสาลิกาถูกเปี้ยงจงมาเป๋นทอง สาลิกาถูกนองจงมาเป๋นเงิน เงินไหลนองทองไหลมา พูดจากับใผไปแล้ว พอเปิ้งหยิ่งเห็นฮัก ใจ๋เห็นใจ๋ฮัก มีจิตเมตตานะ มหาเสน่ห์ มีนิยมชมชอบ อมนารายณ์กัญจวะ อมพยาโคตร พุทธานะรวยนะ ได้เงินนะ ทอง โอ้เนี่ย ว่าไปหื้อเปิ้น เวลาเปิ้นจะมาเอาของนี่นะ เอาของตังหลายนี่ เปิ้นจะเอาเป๋นของขลังตังหลาย เปิ้นเอาไปปู๋จมปู๋จา เวลาเปิ้นจะ ก้าจะขาย ก้าแม่นขายหมาน ก้าเป๋นถ้อยเป๋นความ ขึ้นโรงขึ้นศาลก้า นะ ก็เอาน้ำลอดบาตรไป เพราะมันจะมีบาตรฮั่วอยู่อันนึ่ง นะ เอาน้ำลอดบาตรไป นะ เฮาไป เฮาถูกถ้อยถูกความ จะขึ้นโรงขึ้นศาล มันก็จะรอด จะหลุด จะป๊น บ่เจื้อบ่ดีลบหลู่ ป้อแม่ปี้น้องต้านฟัง เข้าไปดูในเน็ต ในอินเทอร์ ของป้อหนานได้ เป๋นสิ่งดีๆ ตังนั้น ตี้เอาหื้อป้อแม่ปี้น้องต้านฟังตังหลายนี่นะ สิ่งดีตังนั้น บ่ใจ้ว่าลบหลู่ว่า บ่ใจ้ว่า ไอ้ เป๋นความเจื้ออะหยังตี้มันงมงาย บ่ใจ้ ป้อแม่ปี้น้องต้านฟัง บ่เจื้อต้านไปดู ไปโพสต์ในอินเทอร์เน็ต เฟซบุ๊กแหละ ตังครูบาอาจ๋ารย์ต้านเจ้าตี้เป๋นใหญ่ๆ โตๆ ในฮั้วในวัง ในกรุงเทพมหานคร นครหลวงปู๊นนะ เปิ้นทำอย่างเงี้ย ทำเหมือนป้อหนานเนี่ย เอาน้ำลอดบาตรนะ น้ำจะแก้ผีใส่คนใส่ตู้ ลองของร้าย เป๋นลมพัดลมเพอย่างนี้ เปิ้นเอาไถ ใบไถลงอาคมมาแจ้อาบนะ แล้วก็เสกคาถามหาสังเกตหลวงธรณีสารเอก เข้าใส่ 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 นะ อันนี้แหละป้อแม่ปี้น้องต้านฟังตังหลาย สิ่งดีๆ ตังนั้นตี้ป้อหนานทำตึงวันนี้นะ ใผคนไหนว่าบ่ดีก็บ่ต้องอู้แล้วเนาะ แต่บางท่านบางคนอาจจะบ่เจื้อก็ได้ อันนี้เป๋นความเจื้อส่วนบุคคล ความเจื้อส่วนบุคคล ใผจะเจื้อก็ได้ บ่เจื้อก็ได้ บ่ใจ้ว่าป้อหนานว่า เออ ต้องเจื้อนั่นอย่างนี้ บ่ใจ้ บ่ใจ้ บ่ใจ้เน่อ ใผเจื้อก็เจื้อ มีความศรัทธาความเจื้อก็ดี ใผบ่เจื้อก็บ่ต้องเจื้อเนาะ เป๋นความเจื้อส่วนบุคคลนะครับ อันนี้มันเป๋นปื้นบ้านล้านนาของเฮานะ พระสงฆ์องค์ข้าเจ้าป้อน้อยป้อหนานหลายตี้หลายตางเปิ้นบ่ทำกั๋น เพราะหยังบ่ทำ เวลาอย่างป้อหนานป้อน้อยใหม่ๆ ป้อน้อยใหม่ ป้อหนานใหม่ๆ ตี้สึกออกมาใหม่ๆ นี่นะ ถ้าจะมาทำอย่างป้อหนานนี้ก็ มันก็ยากหน้อย เพราะหยัง เพราะว่าเวลาอย่างป้อหนานเนี่ย ป้อหนานใหม่เนี่ย สึกออกมาใหม่ มาฮ่ำมาเฮียนมาทำอย่างเนี่ย เวลาจะไปแก้มนต์ดำตู้ลองของร้ายหื้อคนอื่นเนี่ย บ่ได้เน่อ บ่ได้ เพราะหยังบ่ได้ เพราะว่าบารมีเฮาบ่เถิง คาถาเฮาน้อย บารมีเฮาต่ำ เวลาเฮาไปแก้ไปไขหื้อเปิ้นเนี่ย ของตี้เฮาแก้น่ะมันเข้าเฮาเน่อ ของตี้เฮาไปแก้ของมนต์ดำอย่างเฮาไปแก้หื้อคนอื่นนี่นะ ถ้าเฮาบารมีเฮาบ่เถิงเนี่ยมันเข้าตั๋วเก่า เข้าตั๋วเฮาตี้เฮาเป๋นคนเอาออกเนี่ย อย่างเฮามีบารมีเถิง เอาครูบาอาจ๋ารย์ต้านเจ้าต้านครูบาต้านหลายตี้ไหนก็มาหาอี้นะ อันนี้ปั๋นบารมีเฮาเถิง เฮาไหว้เฮาสาหนังตึงวัน เจริญเมตต๋าภาวนา พุทธัง ธัมมัง สังฆัง อยู่เต้าไหร่นะ เฮาเสกธรณีสารเนี่ย เป่าเสกเอ่ยนามเข้าเม่นส้มป่อยหยังตังหลาย เอาหื้อเปิ้นอาบเปิ้นหยังตังหลาย แก้ตู้ลงของร้ายมนต์ดำอย่างนี้นะ ลมพัดลมเพเนี่ย ถ้าบารมีเฮาเถิงบ่เป๋นหยังนะ เฮาแก้ได้ บ่ใจ้ว่าอยู่ๆ โอ้ จะแก้ตู้ลงของร้าย จะอันเป่าน้ำมนต์ จะหยัง เอาแบบละผ่อแล้วมนต์คาถา บ่ใจ้ อย่างพวกนั้นนี่คาถาโบราณโบราณแก้ตู้ลงของร้ายมันลอ องค์อ่องปูจูละกาติละกานะสหาสหาย องค์กะตุ๊กนุปะตงกะละลอดสหาย องค์สนององค์สะแหน่ง สละสะแหน่งคุณสหาสหายอ่ะ ใผจ๋ำได้พ่อง มันเป๋นคาถาบ่าเก่าโบราณ ป้อแม่ปี้น้องต้านฟัง เฮาว่าจ๋า เดี๋ยวเขาไปจดเอาจด เปิ้นบ่หื้อจด เพราะว่าหยัง เพราะว่าคนเอาไปโดยตี้บ่ได้อนุญาตจากเจ้าของเก๊า พระครูเก๊า อย่างพวกนั้นนะ เอาไปใจ๊บ่ได้เน่อ แพ้ภัยตนเอง พวกนั้นเลยว่าเวยอะ ก็ถ้าว่าเป๋นตั๋ว เป๋นตั๋วนี่เขาไปก๊อปเอาได้หรอก บ่ใจ้ว่าขาง ป้อแม่ปี้น้องต้านฟัง เกิดเขาเอาไปเนี่ย เขาเอาไปแล้วก็ โอ้ ไปถูกของแบบว่าแพ้ภัยตั๋วเก่านี่มันบ่ดีนะ เออ ใค่เอาได้แต๊ๆ ก็มาขึ้นขอบขึ้นขวัญมาหาป้อหนานแหละ ป้อหนานก็จะหื้อหมด แล้วก็ท่องคาถาแก้ตู้ลงของร้าย ผีใส่คนใส่ลมพัดลมเพ เป๋นจ่อมเจาะเดาะด้อย เป๋นกิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง ผีตั๊กผีตอหยังตังหลาย คนเฒ่าคนแก่เป๋นขวัญหนีดีหล้านี่นะ มาได้ มาได้ มาบ้านป้อหนานนี้ ใค่ฮ่ำใค่เฮียนคาถาบทใด ยานเตียนอันใดใค่ได้ เอาไปโยมปู๋จา คาถามนต์ส้มป่อยแก้ คาถาธรณีสารเอก คาถาบ่าเก่าโบราณ ธรณี อายา พระบารมีเก้าจั๊น ครูบาเจ้าศรีวิชัย มีหมดอะ ป้อหนานพิมพ์ไว้ พิมพ์ไว้ พิมพ์ไว้เป๋นเล่มเลยนะ ป้อแม่ปี้น้องฟัง พิมพ์ไว้เป๋นเล่มเลย ก้อนไกลออกมา ก้อนไกลออกมา คาถานี้ไปใจ๊อี้ คาถานี้ใจ๊อั้น คาถานี้ใจ๊อั้น นี่ แกพิมพ์เป๋นเล่มออกมาเลย ก้อนไกลเอาเป๋นภาษาไทยเลย บางท่านบางคนนี่บ่ฮู้ตั๋วเมือง ตั๋วเมืองตั๋วธรรมปื๊นเมืองตี้เปิ้นเตศน์ธรรมน่ะ มันเปิ้นบ่ฮู้มีหลาย เฮากึ๊ดจะได้ เออ เฮาเขียนเป๋นตั๋วไทยดีกว่าเนาะ แล้วเขียนตั๋วเมืองก๋ำกับบ่ฮัด อย่างสะนะขีปะติหาหุน่ะ เขียนเป๋นภาษาเมืองถ้อยนึ่ง แล้วเขียนเป๋นตั๋วไทย ภาษาไทยถ้อยนึ่ง สะนะขีปะติหาหุนี่น่ะ คาถาเข้าหาเจ้าหานายเนี่ย จะเขียนอย่างอี้นะ แล้วเปิ้นก็เอาไปใจ๊ได้เลยนะ จะหื้อเป๋นเล่มเลย ป้อแม่ปี้น้องต้านฟัง คนใดมาฮ่ำมาเฮียนนี่นะ ป้อหนานหื้อเป๋นเล่มเลยเนาะ ตี้ก้อนไกลเอาไหมนะ หื้อเลยนะครับ ยินดีต้อนรับทุกท่านทุกคน มันมีหั้นอย่างนึ่ง เดี๋ยวป้อหนานอู้หื้อฟัง มันมีหลายท่านหลายคน เออ จะมาเฮียนนะ บอกป้อหนานแป๋งขันกำเน่อ วันพูกวันฮือจะมาวันตี้ 5 เนาะ วันตี้ 5 จะมายกครูเน่อ โอ้ บ่มาสักกำ เฮาแป๋งขันแป๋งหยังไว้ละ โอ้ บ่มา หายแซ็บ ปิดโทรศัพท์ไว้นะ เป๋นเหตุด้วยเหตุใดก็บ่ฮู้เนาะ เพราะว่าเปิ้นบ่อู้ เปิ้นอาจจะบ่มีปัจจัยปอกะ หายไปเลย ป้อหนานเนี่ยใดฮู้ก่อ ถ้าป้อหนานได้แต่งได้ดาแล้วนะ ได้ทำขันครูขึ้นมาแล้วนะ แล้วเปิ้นบ่มาหื้อนะ ป้อหนานเซาะเปื้อนฝูงตี้เป๋นตุ๊เจ้านี่ เอาไปมอบหื้อเปิ้น เออ แล้วก็มอบหื้อปู๊น วัดเนี่ย วัดล่องเดือล่องอ้อนปู๊นน่ะ มีคนคนนึ่งเปิ้นมา บอกแป๋งขันครูก่อเน่อ จะมาเอาคาถา จะมาเฮียน ป้อหนานแป๋งละ บ่มา โทรหาก็บ่ติด ป้อหนานก็เลยเรียกตุ๊วัดล่องอ้อนี่ คนฮู้จักกั๋น หมู่เดียวเสี่ยวกั๋น มาเอาอันขันครูเน่อ คาถา พร้อมคาถาเยอะเลยนะ อยู่ๆ บ่ใจ้เฮาไปหื้อนะ เพราะคนใดตี้มาทำขันแล้วบ่ฮับเนี่ย บ่ฮับขันนะ บ่ฮับขันครู บ่ฮับเฮียนนะ เฮาหื้อคนอื่นเลย หื้อตุ๊เจ้าบางท่านบางคนตี้เข้าใจ๋กั๋น หื้อไปเลยนะ หื้อไปเลย โดยตี้เฮาบ่เรียกร้องปัจจัยสักอย่าง อันนี้แหละ ถ้าทำตัง ตามขันครูนี่นะ ขันครูตี้ว่าจะมาฮ่ำมาเฮียนคาถาตู้ลงของร้าย ผีใส่คนใส่ลมพัดลมเพนี่นะ ถ้าเขาว่าบ่ได้แล้วเขาบ่มาเนี่ย บ่เอา เอาหื้อคนอื่นเลย เพราะหยัง เพราะว่าป้อหนานนี่ใจ๋ดี เออ เปิ้นจะมาฮับขันเน่อ โอ้ ป้อหนานออกหื้อหมดหรอก โอ้ เป๋นข้าวตอกดอกไม้ เป๋นเหล้า เป๋นผ้าขาวผ้าแดง เป๋นเตียน เป๋นอะหยังตังหลายใส่ในขันหั้นนะ ผู้นั้นก็เลยตั้งกฎใหม่อะ คนอาจจะมาเฮียนต้องวางค่าธรรมเนาะ เป๋นสลุง เป๋นข้าวตอกดอกไม้ เป๋นเบี้ย เป๋นไอ้หมาก เป๋นปู เป๋นอะหยัง เป๋นผ้าขาวผ้าแดงอย่างตังหลายนี่ ต้องวางเงินค่านี้ก่อน จะมาก็จ้าง มาก็จ้าง ถ้าเขาเปิ้นวางเงินแล้ว ก็บ่แปงเต้าใด ท่านจะมาหรือไม่ ก็บ่เป๋นหยัง นะ เลยตั้งกฎใหม่ นะ บ่เอาละ อยู่ๆ สั่งทำนี่บ่เอา นะ สมมุติว่าครัวขันครูเนี่ย ประมาณ 1,000 กะ มันก็กุ้มละ เป๋นเหล้า เป๋นผ้าขาวผ้าแดง เป๋นเตียน เป๋นเงินบาทเงินเฟือง เป๋นอะหยังตังหลายนี่ เป๋นหมาก เป๋นปูอย่างตังหลายนี่ ก็ประมาณ 1,000 อะ ค่าครัวหมู่นี้นะ ก็บ่เป๋นหยัง ท่านถ้าจะฮ่ำจะเฮียนก็โทรมาอู้จ๋าป้อหนานเน่อ ยินดีต้อนรับทุกท่านทุกคนนะ ก็เป๋นสิ่งดีๆ ป้อแม่ปี้น้องท่านฟัง ตี้เฮาเยียะอะหยังทำอะหยังลงไปเนี่ย เปิ้นตอบฮับมากๆ เลย ว่าจะเป๋นดารา เป๋นครูบาอาจ๋ารย์ต้านเจ้า ตังแม่ฮ่องสอน ตังอะหยังก็ ตังเจียงแสนเจียงฮาย ตังไอ้ปู๊นน่ะ เมืองแป้ เมืองน่าน มา เป๋นป้อหลวงกำนันก็มา หน้าตี้หลายตาง เป๋นดาราก็มา มาสืบมาทอด ป้อแม่ปี้น้องท่านฟัง เปิ้นฮู้ได้อย่างใด ป้อหนานมี เขาเข้าไปดูในยูทูบอะ ป้อหนานอธิบายความหื้อเขาฟังดอก นี่เป๋นคาถาบทนี้ นี่เลยนะ ยูทูบมันมีแล้ว เข้าไปดูมันตึงมี มันตึงขึ้น บางตี้นี่เข้าดูเป๋นแสนๆ คนนะ 4-5 แสนคนเลย เยอะมากๆ เลย อู้ เป๋น 4-5 แสนรายเลยนะ เข้าไปดู เข้าไปดูเลยนะ ป้อหนานตี้ป้อหนานได้ออกตางยูทูบ อินเทอร์เน็ต เฟซบุ๊กนี่นะ บางท่านบางคนเข้าไปดูเป๋นหมื่น สองหมื่น สองสามปันราย เข้าไปดู เข้าไปศึกษาเฮียนฮู้ อันนี้แหละสิ่งดี ป้อแม่ปี้น้องท่านฟัง ตี้ป้อหนานได้หยิบยื่นหื้อกับคนตังหลาย เฮาเกิดมาจาตินี้เฮาบ่เสียใจ๋ละ เฮาสบายใจ๋ตี้ได้จ้วยคน ป้อแม่ปี้น้องท่านฟัง เฮาจ้วยคนม่วน เวลาเปิ้นเป๋นไข้ เป๋นไข้บ่หาย เป๋นจ่อมเจาะเดาะด้อย เป๋นบ่สบายอย่างเนี้ย เปิ้นมารดน้ำค่ำนึ่งสุดป่วยเนี่ย เฮาบ่จะเรียกร้องเหรอ มา เฮาจะว่า โอ้ ตะอั้นตะอี้บ่ดี บ่เอา บ่เอา จ้วยคนนี่ดีแต๊ๆ เลย ป้อแม่ปี้น้องท่านฟัง บางท่านบางคนก็หายนะ หายจากโรคภัยไข้เจ็บ เป๋นไข้ เป๋นเมื่อย เป๋นไข้ เป๋นไข้บ่หาย เป๋นจ่อมเจาะเดาะด้อย เป๋นอย่างตังหลายนะ เป๋นบ่ฮู้จัก เป๋นไข้บ่ฮู้จักจื้อนะ เปิ้นมาหดน้ำค่ำนึ่งสุดป่วย มาพลิกลายหื้อก๋ายดีเนี่ย หายเลย เพราะมันเป๋นคาถาโบร่ำโบราณ ป้อแม่ปี้น้องท่านฟัง เป๋นสิ่งดีๆ เลยตี้ป้อหนานได้หยิบยื่นหื้อกับคนตังหลายนะครับ สิ่งดีๆ แต๊ๆ เลย ก็น้อมเจิญกั๋นเน่อ ใผจะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ฮ้องขวัญแต่งงาน ตั้งศาลพระภูมินะ เอิ้นมาหาป้อหนานเน่อ ตี้ 0828881756 นะ อันนี้แหละ ป้อแม่ปี้น้องท่านฟัง เหลือเวลาแหมเต้าใดเนี่ย 4 นาที จะได้คืนเวลาหื้อตางสถานีเปิ้นไป ใผจะหามื้อจันทร์วันดี จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ จะซื้อรถซื้อลานะ จะกิ๋นแขกแต่งงาน จะยกเสาเอกหยัง จะหามื้อจันทร์วันดี น้อมเจิญ ฟรีนะครับ บ่มีค่าปรึกษา โทรมาถามป้อหนาน วันพูกจะอั้นแต่งงานนะ อ้อ พะนา วันพูกจะอั้นตั้งอะหยัง ศาลพระภูมินะ วันไหนดีหาน่ะ โทรมาถามได้เลย ป้อหนานบอกเลย ฟ้าสีแสงเสร็จห้าเน่อ วันนี้เป๋นวันชัยยะโจค ฤทธิโจค ไอ้วันอมฤตโจคเน่อ เป๋นวันเลิกเงินเลิกทอง มหาธโนเลิกเลยนะ ป้อหนานจะบอกเป๋นร้อยอย่างปันอย่างเลย วันฟ้าสีแสง วันฤทธาฤทธี ปุณณาฤทธี วันอะหยังตังหลายนี่บอกหมดอะ มวยโปกกา มวยสมณะกา มันมวยอะหยังกา มวยคนเฒ่าคนแก่กา กาอะหยัง กาแม่นขายหมานี่หยัง จะอย่างใด โทรมาถามได้ลูก มาถามป้อจ๋ารย์ป้อหนานนี่ ยินดีต้อนรับเลย เรื่องมื้อจันทร์วันดีนี่ จะซื้อรถซื้อลา ซื้อรถเครื่องกา ซื้อคอมพิวเตอร์ ซื้อมือถือกา จะซื้อกระเป๋าใหม่ จะฝากเงินธนาคาร วันไหนมันจะร่ำจะรวยนะ ได้เลย ถ้าฝากเงินธนาคารไปทำบัตร ATM ทำหยังตังหลายน่ะ ต้องเลิกมหาธโนเลิก มหาธโนเลิกเนี่ย เลิกเงินเลิกทอง ร่ำรวยร่ำรวย เฮงๆ รวยๆ เลย นะ อันนี้บ่เจื้อบ่ได้ลบหลู่เน่อ สิ่งดีๆ ตังนั้นเลย ป้อแม่ปี้น้องต้านฟัง ดีมากๆ เลย ตี้ป้อหนานได้เยียะได้ทำไปตึงวัน ก็ขอขอบคุณยินดีตวยทุกท่านทุกคนนะ เหลือเวลา 2 นาทีนะ จะได้คืนเวลาหื้อตังสถานีเปิ้นไป ก็ขอบคุณยินดีเน่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้ดูแลสถานีคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ ท่านเป๋นรักษาก๋านเจ้าอาวาสวัดฝายหินนะ ท่านพระครูไสว เปิ้นก็ไปกรุงเทพฯ เนาะ ไปฮ่ำไปเฮียน ไปศึกษาหยังก็บ่ฮู้ ท่านพระคุณเจ้าเปิ้นไปตังตี้อื่นตี้ไก๋เนาะ เปิ้นไปศึกษาเฮียนฮู้ ก็เหลือท่านนะ สมุห์วิสุวัฒน์ วรกิจโจนะ ได้ดูแลเป๋นรักษาก๋านแทนเจ้าอาวาสวัดฝายหิน แล้วก็ดูแลสถานีตวย แล้วก็หื้อป้อหนานออกทุกวันติ๊ดนะ ทุกวันติ๊ดเลย ตั้งแต่เวลา 10 โมงเมื่อเจ๊าเถิง 11 โมง อันนี้เป๋นเวลาของป้อจ๋ารย์ป้อหนานไกรสอนเน่อ เป๋นสิ่งดีเลย เป๋นหน้าบุญตี้ป้อหนานได้ฮ่ำได้เฮียน ได้ศึกษาเฮียนฮู้เรื่องคาถงคาถา ปัญญา ภูมิปัญญา สิ่งดีๆ พิธีกรรมพื้นบ้านล้านนานี่ มาอู้ในสถานีวิทยุวัดฝายหิน คลื่น 104.50 นี่ โอ้ ฟังม่วน พ่อแม่พี่น้องท่านฟัง มีหลายท่านหลายคนมาเข้ามาฟังมาดูมาชม ตังเฟซตังไลน์ก็มีเยอะแยะเลย เป๋นเทคโนโลยีตี้สูงมากๆ เลย ขอขอบคุณยินดีแต๊ๆ เลยกับบรรดาพ่อแม่พี่น้องนะครับ ท่านผู้ฟังนะ ญาติธรรม โอ้ เวลาออกรายการสักกำเดียวนี่นะ มีคนโทรมาแล้วเน่อ โอ้ ป้อหนานฟังอยู่เน่อ ตี้ปุ้นตี้เพ เปิ้นก็โทรรายงาน แจ้งผลก๋านฮับฟังมา ก็ขอบคุณยินดีเป๋นหน้าบุญแต๊ๆ เลย ตี้พ่อแม่พี่น้องท่านผู้ฟัง ตี้เป๋นแฟนรายการป้อจ๋ารย์ป้อหนานไกรสอน วันอาทิตย์หน้าเน่อมาฟังกั๋นใหม่นะครับ วันนี้จะได้คืนเวลาหื้อตังสถานีเปิ้นไป ติ๊ดหน้าปะกั๋นใหม่เน่อ วันนี้ยกมือ 10 นิ้วไหว้สา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ที่จบไปแล้วนั้นเป็นรายการสัปปะสาระล้านนา ดำเนินรายการโดยพ่อหนานไกรสร ข่าวสารเพื่อการประชาสัมพันธ์ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคลฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 511171438 3 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวงศ์ ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง เชียงใหม่ โทร 096952159 ได้ทุกวัน กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน